뭐야? 안 깎여. 화장실하고 똑같다고? 형구야. 이리 와, 나좀 봐. 박태수야. 박태수. 저 성남동. 야, 이건 여자들 내가 진짜 짠 거를 한진계를 하려고. 정말 정말 사는 일이 나온다. 나한 얘기잖아. 한 얘기가 또 정성 얘기도 나를 못해. 빨갛지도 않아. 아니 전번에 누가 너 뭐하고 사냐 그러길래 내가 하도 어이가 없어서 야 뭐하고 산다니 그랬더니 희한하지 너 사는 거 보고 그래 여자 뚱치 먹고 살아 그랬더니 그들은 말을 안 해. 근데 그게 최고 빠르잖아. 편해. 그래. 빠르고 편해. 네 말 맞아. 아니 그렇게 얘기하면 두 번 더 찬물을 먹었잖아. 한국에 없잖아. 아빠 아픈 데만 얼마 아파. 하도 어이가 없어서 놨더니 진짜 어떤 사람들은 막 물을 톡 뜯어갖고 한잔 바람다 버려. 다시 보지. 가자 이제. 공무원하고 돌아봐. 나는 거기 약점이요. 당연한 거 아니야. 당연한 거지. 공무원들 짜증나, 아시. 너 진짜 웬일이야? 이거 다이. 야, 그거 하지 마. 여자가 어디 가랭이를 올리고. 야, 가랭이 임마 원래 다행이냐? 공무원 어쩌가 하면 너는 여기 묵사 말이야. 그래가지고 군산의 집을 갔지 않냐? 이야, 진짜. 몇 년도냐? 나는 맨날 잘해. 얘는 그렇게 말해. 근데 우리 윤선이랑 있는 것처럼 이제. 항상 그래 얘는. 있는 것처럼. 그때가 참 옛날 같다. 옛날이지.